వెల్కమ్ టు ప్రియా టేస్టీ వంటలు. ఈరోజు వీడియోలో జింజర్ గార్లిక్తో హెల్తీగా టేస్టీగా సూప్ ఎలా చేసుకోవాలో చూద్దాం. జలుబు దగ్గు ఉన్నప్పుడు ఇలా సూప్ చేసుకొని తాగితే చాలా రిలీఫ్ ఉంటుంది. ఇప్పుడు ఈ సూప్ ప్రిపేర్ చేసుకోవడం కోసం 2 ఇంచుల అల్లం ముక్కని, అలాగే ఒక 6-7 వెల్లుల్లి రెబ్బల్ని ఇలా రోల్లో దంచుకోవాలి. మీరు కావాలంటే మిక్సీ జార్లో కూడా దంచుకోవచ్చు. అలాగే 1 టేబుల్ స్పూన్ కార్న్ఫ్లోర్ని ఒక బౌల్లోకి తీసుకొని అందులో కొంచెం వాటర్ని కూడా యాడ్ చేసుకొని ఎక్కడ ఉండలు లేకుండా కలిపి పెట్టుకోవాలి. ఇప్పుడు కడాయిలో 1 టేబుల్ స్పూన్ ఆయిల్ని తీసుకొని అందులో ముందుగా దంచి పెట్టుకున్న జింజర్ గార్లిక్ని వేసి 1 నిమిషం పాటు వేగించాలి. తర్వాత ఇందులో సన్నగా కట్ చేసిన ఒక మీడియం సైజ్ క్యారెట్ని కూడా వేసి వేగించాలి. ఇప్పుడు ఇందులో 1.5 గ్లాస్ వాటర్ని తీసుకోవాలి. రుచికి సరిపడిన సాల్ట్ని, అలాగే కొంచెం మిరియాల పొడిని కూడా యాడ్ చేసుకోవాలి. వాటర్ ఇలా బాయిల్ అవుతున్నప్పుడు ముందుగా కలిపెట్టుకున్న కార్న్ఫ్లోర్ మిశ్రమాన్ని ఇందులో యాడ్ చేసుకోవాలి. ఒక 5 నిమిషాల పాటు ఇలా ఉడికించాలి. చివరిగా కొంచెం కొత్తిమీర తరుగును కూడా యాడ్ చేసుకొని స్టవ్ ఆఫ్ చేసుకోవాలి. ఇప్పుడు సర్వింగ్ బౌల్లోకి తీసుకుందాం. టేస్టీ హెల్దీ జింజర్ గార్లిక్ సూప్ రెడీ అయిపోయింది.